দয়াল তোমার লাগিয়া যোগিনী। কয় ফল পাকি গেছে তো গাছো। একটা একটা করি পড়বো আর কুত্তা বিলাইয়ে খাইবো, ওটা পারতাম অইবো। সাজিব আমি পাইতাছি পিরিতির ছেল, তুমি কোন বা দেশে রইলা রে দয়াল চান। ইয়াল্লা, ও বউ, পানি এক ফুটা খাওয়াত বইয়া যদি না আধা দিন যায়গি, তে আমি কামো যাইতাম কুন সময়? ও একটা জিনিস ভালা লাগে না আর গো। কাম তাড়াতাড়ি করতায় নিয়ম অইলো কি? জি, আইরাম, আইউক্কা, আইউক্কা। পানি আনতে, পানি আনতে তো সময় যায়। দয়াল তোমার লাগিয়া যোগিনী। পানি নেউক্কা। পানি। পানি নেইন না। বউ? জি। আমি কুনানো খাড়া? আমি কুনানো খাড়া? পানি দিলাম তো আপনারে, আপনে পানি নেইন না কেনে? ও কয়টা আঙ্গুল? জি। আঙ্গুল কয়টা? দুইটা। কয়টা আঙ্গুল কইছো? দুইটা। ইন্না লিল্লাহ। সারাটা জীবন রইছে পড়িয়া। এই, তুমি চউখে দেখো না? জি, দেখি তো। তে আমার আঙ্গুল কয়টা কইতা পারলে না? কান্দাত না আইলে দেখতাম পারি না, একটু কান্দাত আইন না, কান্দাত আইলে ভালা করি দেখতাম পারমু। একবারে কান্দাত না, তুমি দেখো না? জি। ও কয়টা আঙ্গুল? দুইটা। আর ও কয়টা আঙ্গুল? আমি দেখরাম না। হ্যাঁ? আমি দেখরাম না। ও ডাকাতি রে। ও ঠেলাগাড়ি লইয়া আমি সারাটা জীবন কিলা যাইতো আমার? জি, ঠেলাগাড়ি মানে? এই আমার আত কজানি অখন উপরে দি নিছি না তলে দি নিছি? আমার আত উপরে দি নিছি না তলে দি নিছি? আমি দেখরাম না, আমি কিলা কইতাম? ও বাপ! ও ভাবি! ডাকাতি! তেরা মিয়া, কিতা অইছে রে পুত? ডাকাতি অইছে বা। কিতা অইছে? কিতা অইছে? ইন্না লিল্লাহি ওয়া ইন্না, ও ভাবি। কিতা অইছে? কিতা অইছে ওটা? আমি কারে বিয়া করছি? কেনে, কিতা অইছে রে পুত? চউখে দেখে না। চউখে দেখে না? একবারে বিলকুল চউখে দেখে না। কিতা কর বেটা, রায়বারে নুকাইলো বেশি দূর অইছে, নিচে একটু কম দেখে। আর নাইলে ঠিক আছে। এই, আমার বাপে কয় আত উপরে তুলছইন দেখছইন? জি? আমার বাপর কাছে দেখ, কয় আত উপরে তুলছইন? আমার চউখো ঝাপসা লাগের, আমি ভালা করি দেখরাম না। ও বাপ, প্রমাণ পাইছো নি ভাবি? নেও। আমারে পানি আনিয়া দিয়া কয়, "অউ নেও পানি।" আমি অনো খাড়া, কয়, "অউ নেও পানি।" ইগুলো লইয়া, ই বাঙ্গা গাড়ি লইয়া আমি কিলা চালাইতাম সারা জীবন? হ্যাঁ? অখন ঠেলা বুঝো, খালি লম্বা বউ আনতায়, লম্বা বউ আনতায়, আমার থাকি লম্বা বউ আনতায়। অখন তো লম্বা বউ আনছো, অখন কানা লইয়া ঘর করো। ও বেটি বৌমা, জি, ও আব্বা। দেখরায় নি গো মাই, বাবার আত দেখরায়। জি। ও আঙ্গুল কয়টা, ও জান আঙ্গুল কয়টা? আবার একটু দূরে থাকো। আঙ্গুল কয়টা? অইলো নয়টা। জি, ইখান আমি দেখরাম না, আমি ও বাপ ডাকাতি! উবা বেটা, আমি অন্ধ, অন্ধ। কানা বউ লইয়া আমি সংসার চালাইতাম নি। আমি কানা না, আমি চউখে কয়টা কথা তো গিরিল বেটা রে। আমি কানা না, আমি চউখে ও কয়টা আঙ্গুল? একটা। ও বাবা, দেখছো নি, এবারে কান্দাত দিয়া দেখতো। এ, তো তোরে কিচ্ছু দেখাই দিলে, এবারে কান্দাত দিয়া। তাই তো কর, তাই দেখে না চউখে। তে তুমি কেনে আঙ্গুল দেখাইরায়? ও বাপ, ও বাপরে খবর দাও, সর্বনাশ অই গেছে। সর্বনাশ অই গেছে গো। এই বাসর রাইত ইতা কিচ্ছু আমারে কইলে না। হউ দিনে তো তোরে বামনা ডাকাই লিলাম মনে বে। ও করলে তুই কিতা? আমি একটু চউখে কম দেখি, ঝাপসা দেখি, কিন্তু কান্দার জিনিস তো ভালাউ দেখি। আপনারা কেনে ইতা কররা? সমস্যা কিতা? লম্বা বউ, সুন্দর। আচ্ছা রে গো, মাই বউ রে গো, বুঝি তো না। ও পুত, এরে হুনো রে বা। ওরে বিয়া শাদি গাইলিছি, ওরে কিতা করবায় রে বা, বাংসি কাটল খাইয়া তো ফুরাইতাম অইবো। বুঝছো না নি? যেলা রে পুত ঠেলি ঠুলি চালাইলাও রে বা। আব্বা, আপনে ই কিতা কইন? ইলা কতদিন চলবো? অখন কিতা করবায় গো মাই কও চাই, বিয়া শাদি অই গেছে, আর অখন ইতা পস্তাইয়া পারবায় নি? যেলা তো চলতে অইবায়। আস্তা সংসার সামলানি লাগবো, চউখে দেখে না। আপনে ইতা আগে খেয়াল করছইন না নি? আচ্ছা রে গো মাই, বুঝাও রে গো, সোনা মাই নু, তারে একটু বুঝানির চেষ্টা করো। পুত, মনটারে একটু বুঝাও রে বা, অনেক কিতা করবায়, খেজি করি আব্বা, নিছি। আপনে বুঝুক্কা, ইখানো বুঝার কিচ্ছু নাই। তাইন সংসার করতা সারা জীবন, তাইন চউখেও দেখে না, তে কিলা সংসার করতা? ও বেটি, ড্রাইভারে নু কইলো একটু কম দেখো চউখে, অনে দেখি একবারেও দেখো না গো মাই, দূরইতে কুন্তাও দেখো না। জি আব্বা, আমার তো ইতা ছোটবেলা থাকি, জন্মের পর থাকি আমি অলান দূরের জিনিস দেখি না, কান্দার জিনিস একটু দেখতাম পারি। তে ইলা কিলা সংসার চলবো? ও, ইলা কিলা সংসার চলবো? এর লাগি ইদিনকু কই আব্বা, তরকারি অত মিঠা কেনে, সব চিনি ঢালি দিছে বা। আচ্ছা রে বাবু, এরা হুন রে বা, মাত কথা একটু নিরাই করো রে গো মাই, বুঝছো নি? কথাটা একটু বুঝাও। বাবা, ওই, একদিন বাজার বুঝাইলে, বুঝাইলে চকুর চিকিৎসা অই যিবো বাবা। ওইটা মানতাম চাইবা তুমি। আচ্ছা। বুঝাইলে চকুর চিকিৎসা অই যিবো নি? যেলা অয় একটা ব্যবস্থা করমু নে, দেখি যে আমি বিয়াইর লগে একটু মাতমু নে। ফোন দেও। ফোন দেও, বাজারো গিয়া ফোন দেও। ওই বাবায় গিয়া ফোন দিমু নে। দোকানো যাও রে পুত, বুঝছো নি? আর বইও না, আব্বা আই বাজার তো নে। যাও। মাই গো, খেয়াল রাখিও গো মাই। কিতা খেয়াল রাখতাম? ও, আল্লায় কোন বিপদো আমারে ফালাইছে? আমি কিতা কুনু পাপ করছি না কুনু অন্যায় করছি? বউ কানা থাকবো, আর কানিরে লইয়া আমি সংসার করতাম না। আমি কানি নায়, আমারে বারবার খালি কানি কইরা কেনে? আমি একটু দূরর জিনিস দেখি না অক্ত অক্ত। কান্দার জিনিস তো দেখি। আবার কও, লাস্ট পরীক্ষা, আঙ্গুল কয়টা? আমি দেখরাম না। ও? আমি দেখরাম না। ও? পাঁচটা। বিশ্ব জয় করিলিছে রে। একবারে চকুর পুতলির কান্দাত আনিয়া পাঁচটা। ওলা, ওলা জয় করমু। কেউ কিছু দেখাইলো, তুমার কান্দাত আইয়া দেখাইবো নি, তুমার কান্দাত আইয়া। আচ্ছা, অখন বাদ দেও, চিন্তা করো কিতা করতায়। আর চিন্তা করতাম কিতা? এ বেমরাই, যা, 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 ধর। গ্লাস দে। পানি খাওয়াইছে এবারে। এমনে তো চায়, বুঝা যায় খাইলিবো বা। দেখো, যা, ঘরো যা কইলাম। আও, আও, ঘরো, ঘরো। এ? আমি কই রাস্তা তো, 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 ঘরো কেনে? যা, ঘরো যা, ঘরো যা। অইছে তে। তুমি একটু নিরাই থাকো, চিন্তা করো। ও ভাবি, বইও, বইও। এ বাপ রে বাপ, ভাবি দেখি খাড়া খাড়া চেঞ্জ অইলা গো। হে? লগালগ দেখি কুলো লইলা তাইরে। এরে হুনো, বুঝলাম। ভাবি ফাল্টিছি না। আনছে মানতে কি আমি দেখলাম তার কুনু না কুনু খুঁত আছে। অখন আর কিতা করবায়? কাটা দিয়া কাটা তুলতে অইবো। তুমি ধীরে সুস্থে দেখো কিতা করা যায়। কারণ ইখান থাকি তো সরাইতে অইবো, ইখানে ঘর করা যাইতো না। আস্তে মাতো। আস্তে মাতি আর অইতো কিতা? কানে হুনে কিনা কে জানে। তুমি অনো খাড়া, খাড়া। অনো পানি। আমি ওই তাজ্জুব ব্যাপার, ই কিতা? ইয়া মাবুদ। আমার আগের থাকিও ভালা লাগে না। এই ঘটকরে যেন পাইমু, আরে রুম দিয়া তারপরে করবলা ঘটে ফেলাই দিমু। ভাবি দোকানো যাইরাম কেন? ওই যাও, দোকানো যাও, চিন্তা করিও না। বুলে, বুলে ফাঁক করে তারাইও না। ওই দিন বুলে চিনি খাইয়া লবণ দিব, লবণ খাইয়া চিনি লইবো। আচ্ছা, ও বাঙ্গা গাড়ি লইয়া তেরা বেশ সংসার চালাইবো নি। আচ্ছা, তুমি দোকানো যাও আর চিন্তা করো, কারণ কাটা দিয়া কাটা তুলতে অইবো তো। আরে বাবা রে, কারে বাগর ভরিয়া, অন্ধকারে থাকবায় মন রে ফুতিয়া, অন্ধকারে থাকবায় মন রে ফুতিয়া। বেসাত বায়াজি, বেসাত ঘর তো সারিয়া। বেসাত বাড়ি যাইবায় মন রে সারিয়া। বেসাত বাড়ি যাইবায় মন রে সারিয়া। আব্বা, আপনার বাড়ি থেকে ফোন আইছে। ফোন আইছে নি? জি। হ্যালো, সালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? আছি গো ভাইসাব। জি। ও ভাইসাব, বুঝছি আপনে কুনান কইতা চাইরা আমারে। অউ যে আমার ফুরিয়ে দূরর জিনিস একটু চউখে কম দেখে নায়নি, টের করতো পারে না, অউ বিষয় নায়নি? ও ভাইসাব, আমি নু রায়বাররে কইলাম, আপনারারে ইটা বিষয় কইবার লাগি, খুলিয়া বুঝাইয়া দিবার লাগি। আপনারারে রায়বারে কইছে না নি ভাইসাব? ভাইসাব, আপনারার আল্লার দুয়াই দিয়ার ভাইসাব, আমার ফুরিগুতারে আপনারা শরম দিবা না। ও ভাইসাব, আমার কথাখানতা হুনউক্কা, আমার ফুরিগুতারে আপনারা শরমিন্দা করইন না, জান যে কানা কইয়া। কষ্ট পাইবো আমার ফুরিগুতায়। ও, বুঝছি, বুঝছি, তো কান্দাত দেখে, ওই, ও তো কত আর কিচ্ছু না, টুটির মাঝে ওই এক জারাটা খালি আমার ফুরির দুষ, দূরই দেখতো পারে না, কি টের করতো পারে না। আর কান্দাত কিন্তু সব তো দেখতো পারে, আর আমার ফুরির সব তো ঠিক আছে, বুঝছইন নি বিয়াইসাব? ও ভাইসাব, হুনউক্কা, আমার কথাখানতা হুনউক্কা, শুনা ভাইসাব, বিয়াইসাব, এখান কথা কই। আমিও ফুরি বিয়া দিলাইছি আপনার ফুয়াটাইন, আপনার ফুয়াও বিয়া করাইলিছইন আমার ফুরির লগে। ভাইসাব, কুটুমিতা অই গেছে জাগাত নায়নি। করছি, ও তো কথা কইতাম চাইরাম যে আমরা বাংশি কাটল খাইয়া ফুরাইতাম। কিন্তু এখান কথা কই বিয়াইসাব, আপনার আল্লার দুয়াই দিরাম। আমি মরার সময় নায়নি, আমি ই কষ্ট আর দুঃখ লইয়া যেন মরি না, অখান তো আপনে রাখইন যেন আমার কথাখান। ফুয়ারে আপনে মানাইলাউক্কা, আপনে মানাইলে ফুয়া তো আপনার বড় নায় ভাইসাব, শুনা ভাইসাব না। আচ্ছা, আচ্ছা, আমি আইরাম, আমি আইরাম। ওয়ালাইকুম সালাম, সালাম ভাই। আইরে হায়। ওই তো কেন খাটো নকু বন্ধ করছাই খাইয়া। আব্বা, আফার কিতা অইছে? কিতা আর অইতো রে ফুত, তার নসিব আর তকদিরো যতখান আছে অতখান অইয়া যার আর কি। কইছলাম রে ফুত, রায়বাররে বুঝাইয়া কইবার লাগি, যে তারারে ভাঙ্গিয়া কইবার লাগি, আমার ফুরিয়ে দূরর জিনিস টের করতো পারে না, সামনে আইলে একটু দেখে। ও বেটি, তুমি চিন্তা করিও না, আব্বায় বেশি লেট করতাম না রে ফুত, তুমার আফার বাড়ি যাইরাম। যাইও না কুনু বাইরে, বুঝছো নি? আব্বা আইরাম, আইরাম রে ফুত। আল্লাহর হাওলা, আল্লাহ বাকি দিন দেখা হাতাইতা ফুত। ও ফুত, তেরা মিয়া, অনে হুনো রে ফুত, বুঝো। বিয়া শাদি করিলিছো, বুঝছো নি? আল্লার হুকুম অই গেছে রে ফুত। ই বেটি তুমার ঘরো আইতো। যেলা অয় রে ফুত মানাইয়া চলি যাও। আব্বা, আপনে ই কিতা কইন? সারা জীবন কিতা অলান ঠেলাই থাকিয়া যাইবো গি নি সংসার? তখন কিতা করবায় গো ভাই, কও চাই? আব্বা, সংসারটা চালাইতো কে? বউ তো আমার। ধাপে ধাপে, ধাপে ধাপে গুতা আমি খাইমু। বিভিন্ন পয়েন্টে পয়েন্টে গুতা আমি খাইমু। আপনে খাইবা নি, আপনে কউক্কা চাইন। মাতলে তো মাতের, আমি মাতিল্লো। না, ঠিক আছে, তুমার কথা তো ঠিক আছে বা। অনে হুনো রে ফুত। আস্তা গাঁও দেশর মানুষে সকলে জানে, বালা জাগাত বিয়া করাইছি, বালা সুন্দর কইন্যা, লাম্পায় ডাম্পায় কইন্যা আনছি, বুঝছো নি? এখন রে ফুত যুদি গাঁও দেশর মানুষে হুনে, বেটিয়ে চউখে দেখে না, তে আরো বদনাম নায় রে ফুত। আর আর সুন্দর দিয়া অইতো কিতা যদি সংসার চালাইতে না পারে? আর গাঁও পানি খাইতাম নি আব্বা সুন্দর দিয়া আব্বা। আর গাঁও দেশর মানুষর কথা হুনলে আপনার কথায় আমিও পাগল অই গেছলাম, লাম্বা লকলকা দেখিয়া। ইগু দি কিতা কুটা আনিয়া কিতা আমি বেলফি পারতাম না, আম পারতাম না, জাম পারতাম কাছ থাকি। অনে রে বা ফুত, কিতা করবায় রে বা? ফুরিগুতার বংশটা বালা রে বা। হুনুক্কা আব্বা, সব টেকা দিছইন বড় ভাইসাব, বুঝছইন নি? অখন যুদি তাইন হুনইন, কানি আনছইন নি গো আমার লাগি বিয়া করাইয়া, তান মনটা কিতা কইবো? হি? আপনজন ছাড়িয়া টেকা রুজি করাত গেছইন, সবর মায়া ত্যাগ করিয়া টেকা রুজি করাত গেছইন, অতা ভেলকিবাজি করার লাগি নি? ওই, ইখানো তো টেকার গাছ আছে, তাইন যারা দিবো আর টেকা পড়বো, আর অউ টেকা দিয়া তুমি কানা, অন্ধ, লুলা বিয়া করবায়। ইয়া আল্লাহ, আমি যেমন বড় বিপদর মাঝে পড়লাম বেটি। হি? তখন আমারে বুঝাইয়া দেও, আমি কিতা করতাম? আমারে পরামর্শ একটা দেও তুমরা দুইজনে। আব্বা, আপনার ইতা মিঠা কথায় কিন্তু চিরা বুঝতো নায়। ইতা কি ধরনর মাত মাতরা আপনে আব্বা? ইতা কি ধরনর মাত মাতরা আপনে? কিতা বেটা, আমি কি ধরনর মাত মাতলাম? অখন কিতা করতাম কও তুমরা? হি? আপনে আমরার কথা বুঝইন না নি কিতা করতা? না, কিতা করতাম কও? যেলা আনছইন অলা বিদায় করউক্কা। কিতা কইলে? যেলা আনছইন অলা বিদায় করিলিতাম? কিতা ওটা গুরুলিয়া এগুলো আটতাম নি আমি? তা মগর কানা অন্ধ বেটি ঘুরে। তুমার মুখর কথায় ওই জীবন অত সুজা নি বিদায় করিলাওয়া। ইতা ফুতুল খাই নি বেটা। যেটা বুঝলে তুই ওটা করিলিতে। যে কিতা মাতে বেটি পাগলামি মাত। আমি কইছি আমার মাথা কান্দা টিপাই দে, অখন ওটা তা করে, ওটা তা করে, আমার মাথা দুখাই পায় না, কান্দা দেই কান্দা। তখন বিয়া করিলিছো রে বাবা, যেলা অয় ঠেলি ঠুলি চালাইতে অইবে। ও বেটি, ও কোথায় আছে রে, বুঝাইও রে গো মাই, বুঝছো নি? আই তো বাবা, বাজার। বুঝাও গো ভাবি, আমারে বুঝাও তুমি। বুঝছো নি রে গো মাই, এটা বুঝাইও বাবা, বাজার তো আই তো। এটা পাগলামি মাত বাইতো না রে, আমি পাগল, আমারে বুঝাইতা, বুঝাইলে অইযিবো। ছোট ভাইসাব, তুমি বুঝো, আব্বার মতিগতি বালা নায়। বালা নায় তো, আমি তো ধরলাম বালা নায়, একজনে বালা নায়। আব্বায় বুঝরা না, সংসার করতায় তুমি সারা জীবন। তুমি ইলান মানুষ লইয়া কিলান সংসার করতায়? ইখান তো আমি কইরাম ভাবি, তাইন বুঝইন নি কান? তুমি একটু চিন্তা করো, চিন্তা উন্তা করিয়া দেখো কিলান বিদায় করা যায়, তোমার জীবনটা সুন্দর অইবো। ইলান জীবনটা নষ্ট করিও না। আর যাও, বাইরে যাও, বাজারো যাও, আর চুলটা একটু আঁচড়াইয়া যাও। ও, তুমি ঠিক কথা কইতায় ভাবি, তোমার ভাইজি না বইনজি না কি গু এগু আছিল, ও হগুরে আনতাম, কত ভালা অইতো। কিতার লাগি কুন বাপ যে আমার হামাইলো? কিতা মাতো বইনজি না ভাইজি? আমার খালার ঘরো বইন আছিল, কত সুন্দর আছিল, তাইর থাকি কত সুন্দর। একটু বাট্টি করি রাজি অইলায় না, লম্বা দেখিয়া পাগল অইগেলায় গিয়া। অখন ঠেলা সামলাও, যাও চুলগুন আছড়াইয়া বাজারো যাও। বুঝছি তো, নিজর কপাল নিজে খাইছি, কিতা করমু? ঠিক আছে, অবায় একটা দিক লাগাই, এরপরে অবায় টুমকা মারবায় নে ভাবি, অইলে অইলে, না অইলে না। যাও, চিরুনি আনিয়া দেও। ও ছোট, চিরুনিটা লই আও, নাকিলে অখানো খুঁজিয়া পাইতায় নায়। কইছো। চিরুনি আনতো। ইয়া মাবুদ আল্লাহ, কুন একটা বিপদো মাঝে আল্লায় ফালাইছইন তাক। আনিলাও, লড়ি চড়ি আনিলাও। চুলগুন ঠিক করি দেও, বাজারো যাইতো। কোন চিরুনি? তুমি ঠিক করি দেও না চুলগুন। চিরুনি না। দেখি। দুই ভাবি আছে তো স্যার। ইয়াল্লা, কত সুন্দর চুল, কত সুন্দর মুখ। অখন তো দেখি সারা জীবন আমারই আছড়াই দেওয়া লাগবো, আর আমারই খাওয়াই দেওয়া লাগবো, ঘুমও আমার করাই দেওয়া লাগবো। তে বিয়া করি লাভটা অইলো কিতা তুমার? আমার কপাল পুড়ছে ভাবি। কত সুন্দর ফুয়া। আমার কপাল পুড়ছে। কিতা করবায়? যাও অখন বাজারো যাও। গিয়া কিতা করতাম ভাবি? রুজি করতাম কার লাগি? কিতা কার লাগি করতাম? আচ্ছা, চিন্তা করিও না, তুমি বাজারো ঘরো যতগু জন্ম অইবো, সবটি অন্ধ অইবো। অখন তুমি চিল্লাইয়া কিতা করতায়? বাজারো যাও তুমি। যাও, বাজারো যাও। আমার তো মনো অয় না আমি কুনু পাপ করছি বলি। হ্যাঁ? আর মাতো মাঝে যেমন নিমকি লাখান চায় ভাবি, বুঝা যায় পুরা দেখে, পুরা দেখে। ওলা ইশারায় সব করে জীবন। জীবন কিতা ইশারায় জীবন? আচ্ছা, তুমি বাজারো যাও, আমি দেখরাম, যাও। দুই একজন বন্ধু বান্ধব লইয়া আবার জিততো তাই। ধরা খাইমু আমি। তবু আর কিতা পাইছত না? না তো তার বাপরে টেকা খাইছি আমরা, টেকা খাইয়া বিয়া দিছি। আর তো না। অগো বইন হুনো, ইলা কান্দিয়া আর কিতা অইবো? সংসার করতার লাগি আইছো তুমি ইকানো। অখন দুইজনর যদি মিল মহব্বত না থাকে, সংসার কিলান অইবো? আর তুমি অত মাত হুনো না নি, হুনিয়া তুমার মন চায় না নি যে যাইতায়গি? কিতা করতায় ইকানো থাকিয়া? ভাবি, আমি কেনে যাইতাম গিয়া? আমি তো নিজ থাকি কানা অইছি না, অন্ধ অইছি না। আমারে আল্লায় বানাইছইন, আমি জন্মের পর থাকি চোখে কম দেখি, ইটা তো আমার দোষ নায় ভাবি। আর ইকানো বিয়া অইয়া আইছি, আমারে কিতা কেউ ধরিয়া আনছইন নি যে আমি যাইতাম গি? আমি কেনে যাইতাম গি? আমার স্বামীর ঘর ছাড়ি, আমার জামাইর ঘর থাকি আমি কেনে যাইতাম? বিয়া করি আইছি নি জামাইর ঘর থাকি যাওয়ার লাগি? বাবা, কথা তো বালাউ ফুটের। একটা অন্ধ বউ লইয়া মানুষ সংসার করবো নি? আচ্ছা, তুমি কও চাইন, তুমি কিতা কানা জামাই লইয়া সংসার করবায়? ভাবি, ভালোবাসলে না নি, কানা, লুলা, লেংড়া মানষে দেখইন না, ভালোবাসার মানুষরে লইয়া থাকইন। আর যখন তানরে আমি বিয়া করার সময় কবুল করছি, তখনই তানরে আমি ভালোবাসছি। আমি তানরে ছাড়িয়া কুনুখানো যাইতাম না। আমি তো কানা না, আমি চোখে একটু কম দেখি, দূরের জিনিস দেখি না, কান্দার জিনিস দেখি, ওটাও তো আমার দোষ। বালাউ তো বুঝদারের মতো মাত মাতরায়, কিন্তু যেখান বুঝার ইখান তো বুঝরায় না। আগে ইখান বুঝো যে তাইন তুমার লগে সংসার করবা কিনা, ইখান বুঝো। তাইন একটা অন্ধ বউ লইয়া মানষে কেমনে সংসার করবো? ও ভাবি, তুমিও তো একজন নারী নানি, তুমি নারী অইয়া আরেকজন নারীর কষ্টটা বুঝো নানি। তুমিও তো তুমার দেওররে একটু বুঝাইতে পারো যে আমার সাথে তাইন ইতা ব্যবহার করতা না, আর আমারে বাড়ি থাকি বার করি দিতা না। আমারে বার করি দিও না ভাবি, আমি অনো মরতাম চাই, অনো বাঁচতাম চাই, তানরে ছাড়ি আমি কুনুখানো যাইতাম না। তুমি তো বালাউ মাততে পারো। আচ্ছা, তুমি ইখান বুঝো না নি, আমি কিলান আমার দেওররে কইতাম যে অন্ধ বউ লইয়া সংসার করতো? আমি কিতা অন্ধ নি যে তুমার মতো আমি ইখান বুঝাত যাইতাম? হুনো, অন্ধ লইয়া কেউ সংসার করতে চায় না। আর আমি আমার দেওরর জীবন কেনে নষ্ট করতাম? কিতার লাগি নষ্ট করতাম? নিজেরটা বুঝলায় না, আর অখন মুখ দিয়া মানে ফুটফুটে কথা ঠিকও বারো না নি? ও ভাবি, তুমার যদি আজকে আপন বইন ইলান অন্ধ অইতো, তে কিতা তুমি পারলায় নি তুমার বইনরে ইলান বিদায় করি দিতায়? ও ভাবি, আমারে তুমার বইন মনো করি, আমার লাগি তুমি তুমার দেওররে একটু বুঝাও না ভাবি। দূর হরো, আমি কি করি বুঝাই, কুনতা বুঝে না। আমি তো কানা নায় গো, আমি দূরের জিনিস দেখতাম পারি না, কান্দার জিনিস তো ঠিকও দেখি আমি। তুমি তো আমারে যেলা কাম করবার লাগি কও, আমি ওলা করি। আমারে তুমরা বান্দি করি রাখো, তবু আমার জামাইর ভিটা থাকি আমারে যাইতে দিও না, আমি কুনুখানো যাই। আব্বা, ও আব্বা। আব্বা ঘরো নাই। কই গেছইন বে? আফার বাড়ি। আফার বাড়ি কেনে? আফায় যেন চোখে কম দেখইন, তান জামাইর বাড়ি তারা মানিয়া নিতা পাররা না। হ্যাঁ? কেনে? রাইবারে তারা সবতা ভাঙ্গিয়া কইছা নি? বিয়ার আগে তো মাত কথা সবতা ফাইনাল করা অইলো। আমার বইনে একটু কম দেখে, দূরর জিনিস দেখতে পারে না। আব্বার কথায় তো বুঝা গেল, রাইবারে ইতা কুন্তা কইছইন না। তো রাইবারে কইছে না দেখি কিতা, অখন আমার বইনর দোষ নি? ইটা রাইবারর বিষয়, আমরার লাগি কিতা, আমার বইনর দোষ তো কেনে? আমি বুঝলাম না, তুমি আমার লগে কুদাইয়া মাতরায় কিতার লাগি? আমি কিতা রাইবার নি? অইছে, মাতিস না। আমার পয়লা থাকি সন্দেহ আইছে। কইছি ইনো বিয়া দিতা না, বিয়া দিতা না। আমার আব্বা পাগল অই গেছইন বিয়া দিতা। আর জামাইগু দেখতে লাগে কিতা, তালর লাখান লাগে। আর তে দামান্দর ভাবি, বাপ রে বাপ, ভাবি না, লাগে জল্লাদ। আমার বইনগুতারে আল্লায় জানে কিলা রাখছে। হউ সময় কইতাম রে আব্বা, বিয়া দিও না, বিয়া দিও না। পাগল অই গেছইন দিতা। এই, তোর কলেজর বেতন দেওয়া লাগবো। আব্বা আইলে কইস, দোকানো দিতা, আমি টেকা দোকানো থই আইছি। আচ্ছা, চিল্লাইও না, আব্বা আইলে বুঝবায়নে। দেখো স্যার, আমার সরল সিধা বইন। কিতা একটা কালো। ও রাইবারর বাইচ্চা, খবিস, তোরে পাইলে রে রাইবার। এই হুন, আমি যাইরাম গি, কইস, কাজ আছে। বাবা, সদরদি, বুঝার চেষ্টা করো না কেনে? কিতা বুঝতাম রে? তুই আর কিতা বুঝাইতে চাইরে আমারে, অখানটা ক চাই। হায় রে হায়, কইরাম, দামান সৌদি আরবি, বালা দেখতে সুন্দর, স্মার্ট, পুলুটু বয়। আর তুমার ফুড়িও তো কম না, দুইওগু আল্লাহ, আলহামদুলিল্লাহ, বানাইবো সুন্দর। এরে মিজাজটা হাসো চাই, পুরা মতে নষ্ট করিয়া, বুঝছস নি? বড় ফুড়ি এবো অশান্তির মাঝে শান্তি নাই। দিনে রাইতে আছে তা খালি ওই এক কিচ্ছা গাওয়াত, কিচ্ছা গাওয়াত। আর তুই বেহুশ অই গেছস আমার ফুড়ি, ফুড়িরে তুই বিয়া দিলাইতে করি। তোর মাথার সমস্যা নি বে? আমি কইরাম কিতা আগে বুঝিয়া লও। বড় ফুড়ির খান বাদ দেও, হুরু ফুড়ি যেহেতু ঘরো আছে, এগুরে কিতা বিকাইতে অইবো না কুনু ভাই? বিয়া তো দিমু, আবার বিয়ার সময় তো আইতো বে, বিয়ার বয়স তো অইতো বে। লাগতো নায় বা, লাগতো নায়, বুঝো না কেনে? এরে তুই আমারে লাগবো কুনানো আর লাগতো নায় কুনানো, তুই আমারে হিকাইন লাগবো নি, বুঝছস নি? আমার দুধর সাবাল বে, এখনো 18 বছর পূর্ণ অইছে না বে। পড়ালেখা করে, এগুরে আমি বিয়া দিমু কিলা? বিয়ার তো বয়সর দরকার আছে না নি রে কবির আলী। আচ্ছা বা, কদরিস ভাই, তুমি বুঝার চেষ্টা করো না কেনে? বয়স দি অখন পানি খাইতাম নি, ইতা কেউ দেখতো তো নায়। ফুয়া সৌদি আরবি অইলে কিতা অইবো? ফুয়ার মামু আমেরিকান, বিয়ার পরে দুইওগুরে নিবো গি। এরে সারা জীবন কুনু অভিশাপর রাস্তাত আমারে লামাইতে নি, সারা জীবন ফুড়িয়ে নু কানবো আর আমারে অভিশাপ দিবো আর বদুয়া দিবো। ফুড়ির বয়সর তো দরকার আছে না নি রে, মিজাজটা নষ্ট করিস না, না বাইরে কিমান ফাটাই ফালাই দিবো। এরে, ফুবর গাঁও বিয়া দিয়া দিছি আমি, একবারে বয়স নাই কচি, 14 বছরর ফুড়ি। এরে, তুমরা রাইবার অকল ই খাইছত কেনে? টেকার গন্ধ পাইয়া হারলে নাই নি, বিয়ার বয়সর দরকার আছে নি না, না কুনু তুকানির দরকার নাই, বিয়া দিলাইলা বেল্লা দি বিয়া, বুঝছস না? বাদে কিতা অভিভাবক অকলে হেসালো, সাজার অভিশাপ আর কিতা পাওয়া লাগে, পাওয়া লাগে। তুই কিমান আমার মাথা নষ্ট করি দিছস, যাগি, আমার সামনে তো যাগি, আমার হুরু ফুড়ি বিয়া দিতাম নায়। লাই মা তো ভাই, তুফান ছুটে কেনে মুখে দি। এরে মিজাজটা নষ্ট করিস না, বড় ফুড়ির বাড়ি যাইতাম বারইছি, বুঝছস নি? এমনি বড় ফুড়ি অশান্তির মাঝে। আচ্ছা, তুই বড় ফুড়িরে বিয়া দিবার সময় কিতা তুই দামান্দগুলোর লগে মাতিছস না নি যে আমার ফুড়িয়ে দূরই কুচ্ছু চউখে দেখে না? মাতিছি, মাতিতাম না কেনে বা, তবে একটু কম মাতিছি, বুঝছো নি? ও মাতিছস না, গতিকে তো তুই চাটা ফালাইছস। অখন সকালে একটু মাদান একটু বা রাত্রে একটু আমার ফুড়িয়ে হুনা লাগে, আর কাঞ্জা ফোন দিছ, অখন আমার যাওয়া লাগে, সকল ঝামেলা আমি গিয়া সামাল দেওয়া লাগে, আমারও বয়স অইছে নি রে। এরে রাজা কইতাম। তুমি যে অউ যে মাত মাতলায় যে আমি মাতলাম না কেনে, ক্লিয়ার করি যদি মাততাম তো তুমার ফুড়িরে বিকাইতাম পারলাম না অনে, বুঝো না কেনে? এরে কইলে তো বালা আছিল, কইলে তো বালা আছিল, আমার ফুড়ির নসিবো অত দুর্গতি জুটলো না অনে, বুঝছস নি? যাগি, আমার ফুড়িরে বিয়া দিতাম না, এগুরে একটু বালা জাগা খানো বিয়া দিবা দে আমারে। একটু বুঝার চেষ্টা করো, বড় ফুড়িরে দিছি, ইখানো মনর কুনু সুরত গছাইয়া দিলাইছি, হুরু ফুড়িরে দিমু তো বালা জাগাত, ইটা সৌদি আরবি পার্টি, বুঝিলা? বালা খান লিপসা বেটার আমার দরকার নাই, সরি যাও। এরে। সরি যা, সরি যা, হুরু ফুড়িরে বিয়া দিবা লাগি তুই মাথা ঘামাই লাগতো না। সরি যা। আব্বা। সরি যা, ভাই, ভাই, বাবা, ভাই রে। কইরা ভালা অইবো। এরে কবির আলী, বালা তুই আমার হিকাইস না। বালা আমার হিকাইস না। আমার বড় ফুড়িয়ে কি জাত কান্দন কান্দে। আইজ যদি তুই মাতে রে বাতে, আমার এই বড় ফুড়ির দুর্গতি খান ঘটে না। আমার হুরু ফুড়ি সাবার বাইচ্চা রই গেছে এবো। এবো হুরু চিনে না, কিচ্ছু চিনে না, রাইতো সবরে বিয়া দিলাইতে করি। হি, করছেটা কিতা মা? ও কদরিস ভাই। কে রে? আই, আছে রে। আই, কে রে? I, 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 আমার হুরু ফুড়ি বিয়া দিতাম নায় রে। আমার গলাটা হাসে রে, ছুটাই দিছে। আমারে বাট্টি করি দিছে। করছেটা কিতা? ইটা কি জাত রাইবার বা ছুটা করছে? আমার বাপর বংশে দেখছি না, টেকার লিপসায় করেটা কিতা? আমার ফুড়িরে বিয়া দিলাইতো সাজু রে। এরে, তুমার যে দুই দিন থাকি ফোন দিরাম, তুমি দেখি ফোন ধরো না। কামো আছি বুঝছি, কিন্তু ফোন দেখলে তো ফোন ঘুরাইতে অয়। আমি তো আর এমনে তুমারে ফোন দিরাম না। ও বাড়িত কিতা অইয়া যার তুমি জানো নি? খালি তো টেকা ফাটানিত আছো, ফাটাইরায় তো ফাটাইরায়। আর এদিকে টেকা ফাটাইয়া যে ভাইর জীবনটা ধ্বংস করিলাইছো, ইখান খেয়াল রাখছো নি? খবর লইছলায় নি তুমি কিচ্ছু? ভাইরে তো বিয়া করাইলায় কত শখ আহ্লাদ করি, তুমি জানো নি ও বাড়িত কিতা অইছে? বিয়া করি আনছে কানা বউ একটা, এদিকে সংসারো অশান্তি আর তুমার ভাইর চিল্লা চিল্লি, ঘরো তো থাকা যার না। কিতা অইতো আবার? তুমি আমার কুনু কথা হুনো নি? যদি হুনতায় তাইলে আজকে ইলান অইলো না নে। ভাই কিতা কানা বউ লইয়া সারা জীবন সংসার করতো নি? আচ্ছা, আমি যদি কানা অইতাম, তুমি কিতা আমার লগে সংসার করলায় নে? ইখানো তো বুঝার কিচ্ছু নাই। আব্বাও তো বুঝরা না। তুমার কিতা মনো অয় নি আমি বুঝাইয়া কইছি না? আব্বা তো আব্বার তালো, আব্বায় চাইলে যে কিলান গছাই দিতা। আর ই বউ লইয়া সংসার করা যাইতো না। তুমার ভাইয়ের কথাটা একবার তুমি চিন্তা করিয়া দেখো। তুমি আও, আইয়া দেখিয়া যাও কিলান চলে সংসার। দূর থাকি তো খালি কইরায়ও, কইরায়ও। তাও যদি বুঝতাম যে সুন্দর, কালা তো কালা, আমার এক জেরারও ধারে কাছে আইতে পারতো নায়। এমনে তো খালি সিংলার মতো লম্বা, কুনু গুণও নাই। না দেখতে সুন্দর, না কাম কাজে, তার মধ্যে আবার চউখে দেখে না। ইতা লইয়া সংসার করা যায় না, বুঝছো নি? তুমি দূর থাকি মাতিও না, সামনে আও, আইয়া দেখো, দেখিয়া পরে মাতো। ইলান মাতলে অইতো না। তার এক জেরা ইচ্ছাও নাই বউ রাখতো। তুমি আর তুমার বাপ কিতা জুরে বউ রাখি দিবায় নি? আচ্ছা, অখন রাখো, রাত্রে ফোন দিও মাতমুনে। আর কে? তুমার ভাই। তুমার ভাই তো বুঝতেও চাইরা না। আব্বা যেলান মাতরা তাইনও অলান। তে তান কাজ করো, তান বিদেশ থাকি দেশো আইয়া তান বিয়া করিলতা। আমি তো কইলাম, তুমি নিজে চউখে আইয়া দেখো কিতা চলে। কইলা না, না, তুমি যদি কানা থাকতায়, তাইলে তাইন বিয়া করলা নি তুমারে? তুমার মনো অয় আমি ইখান কইছি না? আমার যতখান বুঝানি আমি বুঝাইয়া কইছি, বুঝতে তো রাজি না। ভাবি, আমি অখন কিতা করতাম তুমি কও চাইন? এমন একটা যন্ত্রণার মাঝে পড়ছি। তুমি চিন্তা করিও না, তুমি আবার কিতা করতায়? আমি তো আছি, আমি তো মরছি না, আমি তো আর কালাও না, আর ইও না, লেংড়াও না, দেখতেও মাশাআল্লাহ সুন্দর আছি। ভাবি যতদিন আছি তুমি চিন্তা করিও না, আর ইটারে কিলান বাগানি যায় তুমি অউ চিন্তা করো। আমি আছি, আমি তুমার সবটা খেয়াল রাখমু। ঠিক আছে, অন্তত একটা ভরসা তো পাইলাম। আর বিয়ার আগেও তো সবটা খেয়াল রাখছো, কিন্তু বউ থাকা অবস্থায় কিতা আর করবায় ভাই, সব নসিব। চিন্তা করিও না, আউসাইন করো, সারাদিনে আইছো, অখন ভাত খাইতায়। অউ দেখরায়নি অবস্থা, কিলান মিনা শয়তান, উবাই উবাই হক্কল মাত হুনের। এই, তুমি চউখে দেখো না, তুমি কান দি সব কথা হুনরায় তুমি। একজন একটা গোপনে একটা মাত মাততো পারে, ইখান কিতা হুনা লাগে নি? আমি ইনো হুনবার লাগি আইছি না, আমি ভাবির কাছে একটা দরকারে আইছলাম। আর ভাবির অতা মাতরাও হুনিয়া উবাইছি। আচ্ছা, আমার তো মনো কুন্তা নাই, ভাবি যে আরে মনে কুন্তা নাই, মনে কুন্তা তো ভাবিয়ে নিছো, তুমি মনে কুন্তা নিতা কিতা? তুমার লগে আমার একটু দরকার। কিতা, কিতা দরকার মাতো? ভাত খাইবা, সারাদিনে আইছো ঘরর মাঝে। সারাদিনে আইছো না, মাঝে তাই দরকার কুনাত নি আমি? তেরা মিয়া নি বেটা? কিতা খবর? সংসার কিলা চলে? আমার সংসার? ওই, ওই। আমার সংসার? খরাফর খরাফ, খানি এগু আনিয়া দিছত। খানি এগু আনিয়া দিছত বুলে সংসার কিলা চলে বুলে। সংসার কিলা চলে তোরা? সংসার কিলা চলে? ওই খরাফর খরাফ। আমি তোর বাপর বয়সী বেটা। এই, খানি এগু আনিয়া দিছত। খান্দার জিনিস দেখে না। তবে এগু আনিয়া দিছত। বাড়ি করে কোন দেখে বে? বাবা। মারি ফেলে। অন্ধ এগু আনিয়া দিছে। আঙ্গুল কয়টা কইতো পারে না। একবারে তাই চকুর খান্দাত আনিয়া দিবা, তখন কইতো পারবো। ফাটাই ফালাই দিমু, ফাটাই ফালাই দিমু। ফাটাই ফালাই দিমু। ভাইসাব রে বা, আমার ফুরিগুতা বড় আশা করি আইছে, বুঝছো নি? আমি বড় মুখ করি বিয়াখান দিছি, আর পয়লা প্রথম ফুরিগুতা আমার। কিন্তু রায়বাররও কিছু মিস আছে, বুঝছো নি? হে মাতর মাঝে কিছু টালটি বালটি করছে। কুনু সমস্যা নাই আমার ফুরির, খালি অউ একটা দোষ, খালি দূরর একটা জিনিস আঁখি টার করি দেখতো পারে না, ক্লিয়ার বুঝতো পারে না যে দূরর কি জিনিসটা, কান্দার ঠিকউ দেখতো পারে। এর লাগি কইরাম, বিয়াই সাব, আমার পয়লা প্রথম ফুরিগুতা, আমার তিনগু বাইচ্চার মাঝে প্রধান ফুরিগুতা বিয়া দিছি, কু সাইডখান লাগাই না যান, বড় মুখ করি আইছে, বুঝছইন নি? ঠিক আছে, বিয়াই সাব, আপনার সকলতা আমি বুঝছি, বুঝছইন? আমি সব বুঝলাম, ইখানো ঘটকে যেন একটু বেশ কম করছইন, বুঝছইন? অনে তো আমার ফুয়ারে বুঝাইতাম পারি না ভাই, বউত চেষ্টা করছি আমি। আমার ফুয়া বিদেশিটায়ও বউত চেষ্টা করছে, ফোনে উনে বুঝাইছে, কিন্তু ফুয়ায় তো বুঝের না ভাই। এর লাগি কইছিলাম ভাই। ভাইসাব, ভাইসাব রে বাপ, শুনা ভাইসাব, ই কথা হাতা কইন না যান। আমি মুখ দেখাইতাম পারতাম নায়, আমার ফুরি কলঙ্কি দাগ লাগাই না। তা আমরা মুখ দেখাইতাম পারমু নি? আমরা মুখ দেখাইতাম পাররাম নি? তেরা মিয়া। এলাকার সারা মানষে জানে তেরার বউ কানা। আপনার মান সম্মান আছে, আপনার মান সম্মান নাই? বুঝছি। বিয়া কিতা একবার করইন নি, আর যতটা বিয়া করমু, ইগুরে কইবো হাঙ্গা, মাতরাম না করি। আব্বা, মিঠা মিঠা মাতইন না জানো আপনে। আস্তে মাতো, তেরা মিয়া। অত জুরে মাতইন নি। মাতুক্কা, বিয়াই সাব, আমার দামান্দে মাততে দেউক্কা। আমার দামান্দে যুদি মাতইন না, তে আমিও শান্তি পাইতাম নায়। আমার দামান্দে মন খুলিয়া তান তৃষ্ণা মিটাইয়া মাতুক্কা যা আছে। মাই গো, তুমারে কেনে বিয়া দিছি বাপে, অখন আরে আরে টের পাইরাম রে পুত। আগে বুঝছিলাম না। আর দারুণ মাহিলে নেওরা, রায়বারেও আমারে আইনা হারাইছে কুন দুজখো, একমাত্র আল্লায় জানে। বিয়াই সাব, খালি রায়বারর দুষ দেইন না যে, আপনারও দুষ আছে। আপনেও তো আমরারে লুকাইছইন, অত বড় একটা ঘটনা, আপনে তো আমরারে কইতা পারতা। বুঝছইন ভাবি, কানার মনে মনে জানা, আর কি দেখো অভিনয়র মাত, একজনর মাত, মাতরা কিতা। অইছে, তুমি আর মাতিও না, আব্বায় তো মাতরা, তারপরেও যুদি তান ফুড়ি তাইন রাখিয়া যাইন, ইগু তান তানর ব্যাপার, আমরা আর কিতা করমু? ধন্যবাদ দামান বেটা। ইনো রায়বারে যে পুরা কইছে, আমি তো অখানো নিশ্চিত যে আপনারে কইছে আমার ফুড়িয়ে চউখে দেখে না, দূরই কিছু মিস্টেক করছে রায়বারে। আপনে আমারে কানা মনে মনে জানা, ই কথা কইয়া আপনে আমারে আর শর্মিন্দা খান করইন না যান। অখন কিতা করতাম? এ বেটা। মাতো না বাবা। এখন তোর ফাইনাল কিতা? তোর ফাইনাল ডিসিশন? আমি ফাইনাল কিতা বারবার এক কথা কইমু নি আব্বা? বউ রাখতাম না, বউ রাখতাম না, খালি 14 বার কইমু নি, মাইকো গিয়া কওয়া লাগবো নি মসজিদর? আব্বা, আপনে বারবার এক মাত কেনে মাতরা? ওই। কানা বউ লইয়া তাইন সংসার করতা না, তাইন তো মূল থাকি কইরা। ইখান আপনে বুঝরা না। ইখান আপনে বুঝইন না নি আব্বা? ইংলিশ পারি না, ইংলিশে কইলাম অনে। দামান বেটা, মাথা গরম করইন না যান, আমি এখান কথা কই আপনার। বিয়াই সাব, আপনারেও এখান কথা কই। আমি গরিব মানুষ। দয়া করি আপনার ফুড়িরে রাখবার কথা আনতা কইবা না। আপনার পাও আনতা ধরিয়া কইরাম। আপনে যে বিয়া করছইন, আমার হড়ি কিতা কানা আছলা নি? তুমি চুপ করো, মাতো। দামান বেটা, আমার কথা খানটা শেষ করতে দেও। আচ্ছা, মাতুক্কা, মাতুক্কা। বাজান। কথা হুন। বিয়াই সাব, আমার হাল অবস্থা সব তো জানইন আপনে। আমার তেমন হাল গিরস্তি নাই, এখান বাড়ির ভিটা আছে, আর সামান্য এগুলা সম্পদ বাড়া আছে। আমি চাইরাম, আমার যে সম্পত্তি আছে, আমার সম্পত্তির অর্ধেক আমার দামান্দর নামে দিলাইমু, এর বাদে আমার ফুড়ি গুতার কপাল আমি সুখ খান দেখতাম চাই, বিয়াই সাব। আচ্ছা, বিয়াই সাব, আপনে যখন আপনার দামান্দরে বালা পাইয়া ইখান করছইন, ই সিদ্ধান্ত আপনে নিছইন, আপনার কথা তো আমরা ফালাইতাম পারি না। আপনার কথায় আমরা রাজি। আপনার দামান্দরে যুদি আপনার সকলতাও দিলাইন, আমরা তো আর না করতাম পারি না ভাই। ভাই সাব, সম্পত্তি ইসিন কিতা দিছি, দরকার লাগে সারা ভিটা বাড়িও দিলাইমু। এর বাদেও আমার ফুড়ি গুতার সুখ চাই, শান্তি চাই। আপনারার মন তনে যাতে মায়ার ভালোবাসাটা আমার ফুড়ি গুতায় পায়, অখানটাও জুরাত করি কইতাম। দেখউক্কা ভাই সাব, ফুড়ির মা নাই, আমি লালন পালন করিয়া শিয়ান করছি, কিচ্ছুর অভাব বুঝতে দিছি না ভাই সাব। এখন বাপ থাকিয়া যুদি ফুড়ির অশান্তি আর চকুর পানি দেখি, দুনিয়ার টাকা তনে মরার লাভ। এর লাগি কইরাম, দামান্দরে আমার সারা বেড়া দিলাইমু। আমার ফুড়ি গুতা যাতে সুখ শান্তি খান থাকে, আপনারার মন তনে ভালোবাসা পাইয়া। বিয়াই সাব, কেন উঠি দিলাম রে বাবা, যাইরাম গিয়া। দিনে দিনে গিয়া পৌঁছি যাই বিয়াই সাব। জি। আর রাস্তাত সমাধান করি লিমু। জি, জি। আব্বা, যাইরাম গি রে। আশা করি আর তুমার সেবার আর যত্ন ত্রুটি অইতো না। ইখানো কুনু ত্রুটি অইতো না, ইতা চিন্তা করো না জানো, বুঝছো নি? ইখানো সবে তো মায়া করইন, ভাবি আছইন, আব্বা আছইন, আমি তো আছি। ইতা, বিয়াই সাব, কুনু চিন্তা করইন না যে, বুঝছইন নি? আর ও যেটা আপনে কইছইন, ওটা আপনে ব্যবস্থা করউক্কা। কুনু অসুবিধা অইতো না। খেয়াল রাখো আব্বা, বুঝছো নি? আচ্ছা। একলা তো না, আব্বা তো একলা না। এই ভাই আছে, বইন আছে, এরা দেখবো না নি? তুমার ভাই বইন আছে না নি? আছে, আছে, তা আছে। আচ্ছা, আব্বা, তে আইন যাই আব্বা, আর আব্বায় যেখান কইছইন, ওগুর একটু রেস্ট, আপনে চিন্তা করবা না। আমি জাগার দাগ নম্বর, ফর্সা, দলিল যা আছে সব কিছু হায়াত মউতর কথা তো কওয়া যায় না, হয়তো আপনে কইছইন, এরপরে হয়তো আল্লায় না করুক মরি গেলা, আপনার ফুড়ি আর ফুয়ায় কিন্তু বনি। নমাজ পড়ি যাইবা না আব্বা? না, না, রাস্তাত পড়ি লিমু রে, ফুড়ি, যাইরাম গিয়া, যাইরাম গিয়া, কাগজও সবটা লইয়া আইয়া, দামান আপনার নামে আমি দিমু। সালাম রাখবেন। সালাম করে রে, সালাম। সালাম রাখবেন। আচ্ছা, আচ্ছা। যে আবার আইন যেন, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আজান অইছে, 4 বাজে, লাল কাপড় দি বার অইছে, কওছাইন, জিন ভূত ফেরতে কতটা, কতটা দূর। বাবা, যাও, যাও, যাও। যাও। বাপর লাগি চিন্তা করিও না, আছইন তো তারা, তাইন তো একলা নায়। ইয়ে বেটা। ভাইসাব, তুমার ভাত লইতাম নি? না বে, অখন ভাত খাইতাম না। আব্বা আইয়া রউক্কা, একলগে খাইমুনে। জাগা সম্পত্তি অর্ধেক। নেউকি, কিতা করতাম? সম্পদ কিতা লইয়া কয়বরো যাইতাম নি? দিলাইমু। রেজিস্ট্রেশন করিয়া দিলাইমু। এর বাদেও আমার ফুরিগুতা সুখে থাকুক, শান্তিতে থাকুক। সামনাই কষ্ট পাক না, বাপ দুনিয়াত থাকা অবস্থায়। থাকুক, ফুরিগুতা সুখে থাকুক। তাহলে হুক কিতা করবায়? আব্বা, আপনে আইছইন নি? ওই রে বাবা, আইছি। অত দেরি অইলো কেনে? বাবা রে, দেরি অই গেল, এক মাত্র বই গেলে কিতা ফার মারি উঠা যায় নি, কও চাই, মাত তো শেষ করিয়া আওয়া লাগবো। ও পুত, তুমাতানরে না জানাইয়া রে পুত, বাপে নয় ক্ষতি করিলিছি তুমাতানর। ও আব্বা, কিতা ক্ষতি করছো? ভুলে করছো না জানিয়া করছো? ও পুত, জানিয়া করছি রে পুত। সুস্থ শরীরে, সুস্থ মস্তিষ্কে, স্বজ্ঞানে করিয়া আইছি রে পুত। এছাড়া কুনু পথ আছিল না রে পুত, বাধ্যতামূলক আমারে ইখান করা লাগছে। আব্বা, কিতা অইছে আমরারে বুঝাইয়া কউক্কা। বাবা রে ও পুত, তুমাতানর সম্পত্তির অর্ধেক তুমার বইনর জামাই তেরা মিয়ার নামে দিলাইমু, জবানে কইয়া আইছি রে পুত। কেনে? বাবা রে, তুমাতানর বইনর সুখর লাগি, শান্তির লাগি আমারে সম্পদ দেওয়া লাগে, এর লাগি তো বাপে কথাখান দিয়া আইছি। দিলাউক্কা আব্বা, কুনু সমস্যা নাই, বইনর সুখ তো আমরার সুখ। ও আব্বা, বাকি অর্ধেক থাকতো কেনে? বাকি অর্ধেকও দিলাও, এরপরে যেন আমার আফা সুখে থাকইন। জি অয় আব্বা, পুরা জাগা দিলাউক্কা। আফা যুদি সুখে থাকে, তে আমরা সুখে থাকমু। আর ঘর দুয়ার দিয়া কিতা করতাম আমরা? ও রে পুত, ও তো তার নাম বেটা মায়া। মায়ারে বনের বাঘে খাইছে না রে পুত। মায়া মানষর ভিতর থাকি আয়, ওই দেখো চাই। ফুরির লাগি বাপর মায়া থাকবো, বইনর লাগি বইনর মায়া থাকবো। বইনর লাগি ভাইর মায়া থাকবো, ভাইর লাগি বইনর মায়া থাকবো। পরার বেটা কিতা বুঝবো, কিতা বুঝবো, এ তো বিয়া করি দিছে। তার ভিতরে মায়া দয়া আইবো কই থাকি? ও তো টেপ গিলাইয়া আইছি, সম্পদর টেপ লাগাইয়া আইছি, অখন মায়া করবো, মায়া পাইবো ইনশাআল্লাহ। আর কথাও দিছইন ভাইয়ে, বাবা রে, দেখো তুমরার মা নাই। কুনু লালন পালন করিয়া রে পুত, তুমরারে আমি শিয়ান করছি, বড় করছি, ঘাড়ে গর্দনায় বইয়া অউ যে বাঁশর মুড়া আইনা লাগাইছি, ঘরর ফানো আইনা লাগাইছি। আইজ তুমিতাইন শিয়ান কিলা অইছো? হাবায় নায় রে পুত, পরিশ্রমে অইছো। আইজ বাপ থাকতে যুদি তুমাতানর বেউপায় অয় আর বেযতন অয়, তে আমি দুনিয়াত থাকিয়া কিতা করতাম? চউখ বুজিলেও কয়বরো থাকবো, আর তো দেখতাম নায় রে পুত। এর লাগি দিয়া আইছি রে ও মাই। বাপরে গালি দিও না, অভিশাপ দিও না রে পুত। আব্বা, আপনে কান্দইন না যেন। আপনে দিছইন, বালা করছইন। আমরার কুনু দায় দাবি নাই আব্বা। ইনো বইতাছো কেনে? মা? ইনো বইতাছো কেনে? না, ভালা লাগে না। ওই, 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 ওই। মন খারাপ নি? হ্যাঁ? দেখো, আল্লায় মানুষরে সৃষ্টি করছইন, কেউরে কানা দিবা, কেউরে লেংড়া দিবা, কেউরে আতুর দিবা। সৃষ্টি কে করছইন? ইটা তো আল্লায় করছইন। তুমি হয়তো এক জোড়া চউখে কম দেখো, ইখানো সমস্যা কিতা? কুনু সমস্যা আছে নি? কুনু সমস্যা নাই। আমরা অনেক সময় না বুঝিয়া না জো করি ইটা মাতি, তুমি মনে কষ্ট নিও না, বুঝছো? আর কেউ তুমারে অন্তত পক্ষে খারাপ ব্যবহার করতো না, আমি যতদিন বাঁচিয়া থাকবো। হাছা কইরায় নি? হাছা কইরাম তো। আমি ঠিক জানি না কিতার লাগি কাইল থাকি তুমার ব্যবহার আচরণ আমার প্রতি বদলি গেছে, তুমি অন্যরকম অই গেছো। আমি যেলান স্বপ্নে কল্পনা করতাম আমার জামাই, ওরকম তুমি অই গেছো। দেখো, আমারে তুমি সত্যি ভালোবাসো কিনা আমি জানি না, কিন্তু বিয়ার পর থাকি আমি আমার মনো তুমারে ঠাঁই দিলাইছি। আমি মন থাকি তুমারে ভালোবাসি। আজকে যদি তুমার একটা পাও বা আত লেংড়া অইতো না নি, তারপরে আমি তুমার ঘরো থাকলাম অনে, তুমারে ছাড়িয়া কুনুদিন গেলাম না অনে। কারণ তুমি আমার জামাই আর আমি তুমার বউ। আমার দায়িত্ব আমার জামাইর সব কর্তব্য পালন করা। আর হয়তো আমি চউখে কম দেখি, এর লাগি তুমার সব কাজ কাম করতাম পারি না পরিপূর্ণ করিয়া, কিন্তু আমার মন থাকি আমি চেষ্টা করি তুমার সব কাজ করার। তবু যদি কুনু ভুল করিয়া থাকি, আমারে মাফ করি দিও। মেয়েটা বাড়িত আইছে মান থাকি যখন দেখছি চউখে দেখে না, আমরা দূর দূর চেয়ে চেয়ে লে লে কররাম, এরপরেও যাইতো চার না। আপনে মনে অয় কিচ্ছু চিন্তা কররা, ইখানো চিন্তা করার কিচ্ছু নাই। আমি যা কইছি মন থাকি কইছি। বউ, তুমি হয়তো চউখে কম দেখতায় পারো, কিন্তু আমরা চউখে দেখরাম, আটা চলা কররাম, স্বাভাবিক জীবন যাপন কররাম, কিন্তু আমরার মনর চাইতে তুমার মনটা খুবই সুন্দর, বুঝছো? আমি আমার মন জানি না সুন্দর না খারাপ, কিন্তু আমি তুমারে নিয়া সবসময় ভাবি, ভালা চিন্তা করি। কারণ তুমারে নিয়া ভালা চিন্তা করা আমার দায়িত্ব, আমার কর্তব্য। তুমি আমার স্বামী, আমার জামাই। আর বউ, তুমি চিন্তা করিও না, তুমি চিন্তা করিও না। ই বাড়িত আল্লাহর হুকুম অইছে তুমি আইছো, তুমার যত্নর কুনু ত্রুটি অইতো নায়, তুমার সম্পূর্ণরূপে তুমি আমার বউর অধিকার পাইবায়। আর এতদিনর ভিতরে যা ভুল ত্রুটি করছি, যা ভুল বুঝছি, হয়তো ইটা আমার ভুল, তুমি আমারে মাফ করি দিও। তুমি আমারে ভুল বুঝিও না। আমি আসলে একটা কানা ফুরি। তুমি সব ইখান তুমি কও কেনে? আমার মন থাকি যখন মানিয়া নিছি, ইখান তুমি আর কিতা লাগি বুঝাই? বুঝলাম না, তুমি দেখি একদিনেই বদলি গেলায়, জাগা জমি পাইয়া ভাবিরেও ভুলি গেলায়। ভাবি, একটু মাতরাম, তুমি একটু যাও। আমি কই যাইতাম? ভাবি, তুমি কিতা মাতো? জাগা জমিন পাইয়া বদলিছি, ইটা ঠিক আছে, কিন্তু আমরার মন যে নোংরা, আমরার মন যে লোভ লালসায় ভরপুর, ইটা অন্তত বুঝতাম পারছি। ভাবি, মানুষটা কানা, এগু ঠিক আছে, কিন্তু তার ভিতরর মনুষ্যত্বর যে চউখ, এগু খুব প্রখর, এগু খুব দৃষ্টিশক্তি। আল্লাহ, ইটা তো আমি জানি না। আমি যে তারার অর্ধেক সম্পত্তি আনতাম, আমি এগুত রাজি নায়। সম্পত্তির বিনিময়ে বউরে ভালা পাইতাম, ইটাত আমি রাজি নায় ভাবি। আমি আব্বারে কইমু, কুনু সম্পত্তি লাগতো নায়, আমার বউ লাগবো।